versus ស្ដីនេះនេះស្វាគមន៍មកកាន់ Channel Pit Tech ហើយនេះគឺជា iPhone 5s ដែល disable គឺនេះឃើញសបច្រាស់អញ្ចឹងឥឡូវយើង config វាគឺយើងដោះវាដោយបុក program ទោះជាត្រូវដោតវាជាមួយនឹង USB បន្តមកទៅយើងបើកខ្ញុំប្រើកម្មវិធី 3U Tool នេះចាំតិចហើយគឺ 3U Tool ចាញ់ហើយជាមួយស្គាល់អត់ដោយ disable អញ្ចឹងជាទូទៅគឺយើង connect អត់ស្គាល់ចឹងឥឡូវយើងរបៀបធ្វើឲ្យវាស្គាល់គឺយើងចុចប៊ូតុង Home មកជាប់មកហើយនឹង Power ឲ្យជាប់នេះឥឡូវគឺវា load ចេះយើងបលែងប៊ូតុង Power នេះយើងនៅចុចប៊ូតុង Home នេះរហូតដល់វាចេញចេះគឺវាស្គាល់ចឹងនេះឃើញទេអ្នកទាំងអស់គ្នាចឹងឥឡូវយើងចូលទៅនេះ Go to Flash ហើយ version ដែលខ្ញុំធ្វើការដោះហ្នឹងគឺ 11.3.1 ហើយនេះខ្ញុំ tick កន្លែងនេះគឺ auto activate device after connect ចឹងឥឡូវយើងធ្វើការ flash វា go ថាគឺខ្ញុំធ្វើការ flash តាមនេះគឺវាលឿនជាង iTunes ហើយងាយស្រួលជាងចឹងឥឡូវខ្ញុំអត់បង្ហាញក្នុងទូរស័ព្ទទេភាសាបាក់កាន់6%ហើយបើសិនជាអ្នកទាំងអស់គ្នាចូលចិត្តកុំភ្លេចជួយ Subscribe ហើយនឹង like វីដេអូនេះផងហើយមួយទៀតគឺអាច share ចែករំលែកទៅមិត្តភ័ក្តិដែលចង់ចេះពីវិធីបុក program ទូរស័ព្ទឬក៏ flash ហ្នឹងទូរស័ព្ទ iTunes ឬក៏ Samsung LG និយាយរួមទៅ Android នេះឥឡូវគឺវា load ហើយក្នុងទូរស័ព្ទហើយគឺបាន 19% នេះ restoring គឺបានតែកំពុងតែទិន្នន័យទៅក្នុងទូរស័ព្ទដែរនេះ send file system checking គឺកំពុងតែ check file system ហើយនិយាយពី 3U Tool ហ្នឹងគឺវាមាន tool ជាច្រើនហើយងាយស្រួលប្រើនេះដូចជាតនេះយើងអាចពង flash ហ្នឹងចុចអត់បានយើងអាច download game download firmware ហ្នឹងហើយនឹង jailbreak គឺបង្ហាញតែម្ដងគឺ version ប្រហែល jailbreak បាន version ប្រហែល jailbreak អត់បានហើយគេឲ្យ flash ត្រឹម version ប្រហែលគេបិទត្រឹមណាគឺងាយវាបង្ហាញទាំងអស់ហើយវាមានពិសេសហ្នឹងគឺ auto activate device ហ្នឹងគឺវា activate រាល់ពេលដែលយើងបុក program ចប់យើងអត់បាក់ចាំមិន connect Wi-Fi ឬប្រើ internet សម្រាប់ activate អីទេហើយនេះជាកាសថ្មីគឺ model អីចេះមិញ AG11 ជា brand របស់ Fantech ហើយនេះអ្នកនរគ្នាមើលឃើញភ្លើង RGB គឺ load ដូរពណ៌រហូតហើយតម្លៃរបស់វាគឺ$30ខ្ញុំទិញមកងាកមិញហ្នឹងហើយបន្តវាមាន volume បើកសំឡេង volume បិទសំឡេងប៊ូតុងបិទមិចហើយនឹងប៊ូតុងមួយទៀតក៏ខ្ញុំអត់ទាន់អាចអត់ដឹងអីឃើញសញ្ញាដូចជា setting
hơi vì sáng cứ vì nhòa vì dừng lên game vì nhòa hơi mệt nhé vì sổ xâm lên khăn có đó là háo sổ đã cho nên đã ai khó xâm lên đã khó cho mô tích của đó là háo lư sổ khăn chào lỡ bàn xàm xâm buồn phía rồi á có bọn ta lại file system cái file system thông như kia cái bị lớn nào nè trên này về hai chia mình đã đâm tí lươn này chậm đam lươn này version đập môi cho bay cho môi mạnh hãy vi tranh mà nhấn cứ đôi sang tại dựng đạp password hay đọc khó tràn đó để đọc khó tràn đó lượt tìm mỗi cái disable bằng này tí đậm tí phay này tí sang sân tí chẳng tớ về để đọc khó tiết cứ disable chỉ để là khó người ta dùng bộ program hỏi tu sắm đi và hai chỉ cho ai cloud tiết để nhầm ai đọc van này update thiên base band cao sầm một phía rồi ấy lướn hoặc mình cắt tỏi để video này lưu tàn nào tem đâu mà đấy chạp bị vậy đó đôi chị hào và phía rồi nó cứ bị lướn này mà đã cái thiên system keybase so comment đến dù ấy nó thế này cả sầm một thì thôi rồi tao nhìn cho mơ dân nè nó nè năng lột cầm thì sử YouTube nè làm computer nè họ nè ba nhưng mình đã link nơi hàng trong video này dù chưa tắt mồi xanh ok là chào mà vì không chạm về bạn mà với những activate video auto chấm ở nè lấy lại nhưng mới chạm môi xanh này mảnh khơi đó cái ở đã sim trả lời nhưng rồi sim đã tích hơn cứ admin sim tiệt là miền đỏ bị từ sẵn nhau từ sẵn kê được sẵn kê min sim wow bật sim kia
នេះក៏អត់ចាំតិចនេះឥឡូវឃើញណាស៊ីមសេខាតយើងដាក់ស៊ីមជាការស្មានបាច់ចាំ connect អ៊ីនធឺណិតអីទេត្រាយ reading data យ៉ាងឡើងមើលប្រហែលជាជាប់ iCloud ទៀតទូរស័ព្ទនេះឥឡូវឃើញ iCloud ឥឡូវខ្ញុំដោះ iCloud សិនlogin អូខេ successful នេះឥឡូវគឺស្គាល់ហើយ activate គឺចេះនេះ iCloud បាត់ចឹងហើយគឺវាស្គាល់ហើយ screen ណានៅក្នុងទូរស័ព្ទវាអត់ទាន់ចេញឡើយទេវាលឿនតែថាទូរស័ព្ទវាអត់ដើរអត់ទាន់ចប់អញ្ចឹងហើយក្នុងកុំព្យូទ័រវាស្គាល់វា activate បានមុនអញ្ចឹងវីដេអូនេះមានតែប៉ុណ្ណឹងទេសូមអរគុណអ្នកទាំងអស់គ្នាដែលបានទស្សនាកុំភ្លេចជួយ Subscribe Channel PTech របស់ខ្ញុំបានផងសូមអរគុណបាយបាយ